అయితే హోమ్ రెమెడీస్ అంటే ఇంట్లో ఎలా ఎక్కిళ్ళు నార్మల్‌గా వెంటనే తగ్గిపోతాయి. అసలు తగ్గనప్పుడు ఏం చేయాలి? వేగల్ టోన్‌ని ఇంక్రీజ్ చేయాలి. వేగస్ అనేది పారాసింపాథెటిక్ నర్వస్ సిస్టమ్‌లో ఇంపార్టెంట్ నర్వ్ అన్నమాట. అది రెస్టింగ్ నర్వ్ అంటాము. సో, ఈ వేగస్ నర్వ్‌ని ఎట్లా స్టిమ్యులేట్ చేస్తాము అంటే ఒక స్పూన్ ఆఫ్ షుగర్ మింగేయడము. లేకపోతే కోల్డ్ వాటర్‌ని స్మో ఫాస్ట్‌గా కొంచెం కొంచెం స్మాల్ క్వాంటిటీ ఫాస్ట్‌గా గల్ప్ చేయడము. ఎస్పెషల్లీ పైనాపిల్ జ్యూస్‌ని గల్ప్ చేయడం దానివల్ల మింగడము. దానివల్ల గూడా ఈ వేగస్ నర్వ్ స్టిమ్యులేట్ అవుతుంది. డయాఫ్రామ్ అనేది ఇండైరెక్ట్‌గా కామ్ అయిపోతుందనమాట. బ్రీత్ హోల్డింగ్ టెక్నిక్స్ అంటే శ్వాసను నిలిపేయడము. వాల్సాల్వా మాన్యువర్ అంటే శ్వాస నిలిపి ప్రెషర్ ఇవ్వడం చెస్ట్‌లో. దానివల్ల గూడా వేగల్ నర్వ్ స్టిమ్యులేషన్ అవుతుంది. ఇంకా పేపర్ బ్యాగ్‌లో రీబ్రీతింగ్ చేయడం అంటే బ్రీత్ ఇన్, బ్రీత్ ఔట్ చేయడం. దానివల్ల గూడా ఈ వేగల్ నర్వ్ స్టిమ్యులేషన్ అవుతుంది. పడుకొని నీ జాయింట్‌ని ఫ్లెక్స్ చేసి చెస్ట్ మీదకి తీసుకురావడం వల్ల గూడా డయాఫ్రామ్ అనేది కామ్ అవుతుంది. అండ్ ఆహ్, ఇంకా క్యారోటిడ్ మసాజ్ అంటే క్యారోటిడ్ ఆర్టరీని మసాజ్ చేయడం వల్ల గూడా ఇది ఎక్కిళ్ళకి ట్రీట్మెంట్ లాగా చేయొచ్చు. బట్ అండర్ సూపర్విజన్ చేయాలి. అది ఇంటి దగ్గర ఎవరు చేయకూడదు. అయితే ఈ హికప్స్ తగ్గనప్పుడు మెడికేషన్ యూజ్ చేస్తాము. క్లోర్ప్రోమిజిన్ లాంటి మెడిసిన్ కామన్‌గా యూజ్ చేస్తాము. అయితే ఇది పెద్దవాళ్ళలో లోయెస్ట్ పాసిబుల్ డోస్‌లో యూజ్ చేయాలి. ఎందుకంటే డ్రౌజినెస్ రావచ్చు. ఎక్స్‌ట్రా పిరమిడల్ సైడ్ ఎఫెక్ట్స్ అంటే అబ్నార్మల్ మూవ్‌మెంట్స్ ఆఫ్ ఫేస్, టంగ్, లిప్స్, లింబ్స్ రావచ్చనమాట. సో, అందుకే లో పాసిబుల్ డోస్‌లో స్టార్ట్ చేస్తాం. ఇంకా అదర్ మెడిసిన్స్ మెటోక్లోప్రమైడ్, బాక్లోఫెన్, గాబాపెంటిన్, బెంజోడైజెపిన్స్ ఇవి కూడా యూజ్ చేస్తాము. ఈ మెడిసిన్స్ వర్క్ చేయనప్పుడు ఫ్రెనిక్ నర్వ్ బ్లాక్స్ ఇస్తామనమాట. ఇంటర్వెన్షన్ న్యూరాలజిస్ట్‌ని ఇన్వాల్వ్ చేసి ఫ్రెనిక్ నర్వ్ బ్లాక్ లేకపోతే వేగల్ స్టిమ్యులేషన్ చేస్తామనమాట. థాంక్ యూ.